ই হালুয়া দেখিয়া না টেস্ট করলে অইবো নি, ইলাখান মজার হালুয়া, বাকি কিতার হালুয়া কওছাইন। হ্যালো বন্ধুরা, তুমাতান ভাই আলফাজ অফিসিয়াল, বউত দিন পরে ভিডিও লইয়া আই গেছি। অ্যাকচুয়ালি ইলাখান ব্যস্ত চলের, বর্তমানে বিজি শিডিউল চলের, কইয়া লাভ নাই। আর সব ছুটিত গেছইন গা ডিসেম্বর মাস, তো ইতার লাগি যার যার বাকি আছলো, আর এখন আমরাও রইছি বাকি। আমারও ছুটিত আইবার মন নাই, ইতার লাগি আইবার কারণ অইলো গিয়া আমি আইলে খালি কইন গাঁওত, খালি কয়দিন পরে পরে আওয়াত থাকি বেশি, আর ইতার লাগি আমি ইচ্ছা করিও আইছি না। হালাকি আমি চাইতাম তে আইতাম পারলাম অনে ছুটি, ইলাখান আমার আবার বাছাইল আছে ছুটি ই বছরর, কিন্তু আমি এরপরে আইয়ার না আর। আমার ডাইরেক্ট এক্সাম আছে, এক্সামর লাগি যাইতাম, ইতার লাগি এখন আর যাওয়ার কোনো প্ল্যান বাকি। এখন আমি আটি আটি যাইয়ার ডিউটিত, আমার ডিউটি বলতে অফিসার আইছি, অফিসার তারা ইখানো খানির লাগি ব্রেকফাস্ট যেটা আছে, ইটা আমার কাজ অইলো, ইটা খালি সেট করিয়া যেটা আছে ডাইনিং তারারে দেবা, বাকি তারা খাইবা, খালি জাস্ট ইখানো সার্ভ করা। তারপর ডিউটি শেষ করিয়া আই গেছি আমার ইটা ইখানো আইয়া যাই। আর ইখানো আইবার আগে দেখতে পাররা রুমর বারায় রাখা এই বুলেট দেখিয়া একটা আলাদা একটা ফিল আয়, কালার ইটা দেখিয়া। বাকি কার কার আছে বাড়িত কইয়া যেন ক্লাসিক যেটা আছে, খুব ভালা একটা মজার বুলেট বা চালাইতেও আলাদা একটা ফিল আয়। নিজর প্ল্যান আছে লইবার, একটু পরে লইমু, কিন্তু বাকি ভিউ দেখতে পাররা গাড়ির খুব ভালা। আর এখন বর্তমানে যাই হোক, গাড়ি তো কিনমু এমনি পরে। আর এখন যাই বর্তমানে রুমো গিয়া নিজে ব্রেকফাস্ট অ্যাপ্লাই টাপ্লাই আর সবে মন দিয়া করি। আর এখন দেখতে পাররা ব্রেকফাস্ট যেটা আছে ইটা করি। আর সময় একটু কম পাওয়া যায়, খুব বেশি কম সময়ের ভিতরে। এরপরেও আমি তুমাতান লাগি ভিডিও বানাইয়া দিই আর ইটা কম সময়ের মধ্যে। বাকি তুমাতান যেলা সাপোর্ট দেখার আইলা সাপোর্ট দেখাইও। আর বাকি নাস্তা এখন আমি করমু, করিয়া আমার ডিউটিত আছে, ডিউটিত আই গেছি দেখতে পাররা। ডাইরেক্ট ডিউটিত ইখান থাকি ডিউটিত বাটি দিছলা, তে আমরা ডিউটিত আইয়া ইখানো বইয়াও ডিউটিত আর ডিউটি আরো মজা কইলেও চলে, কিচ্ছু না, বেকার রেস্ট করা। তারপর ডিউটিত রেস্ট করিয়া ডিউটির মাঝে এখন যে টাইম আছে কোনো জিও না, ইটা অ্যাকচুয়ালি পড়া এলাও নাই ডিউটির মাঝে। যদি আইয়া দেখইন বাকি কেউ কিচ্ছু মাতইন না, কারণ নিজে প্রিপারেশন কররা, অন্য কিছু করলে মোবাইল চালাইলে তো এক কথা, ইতার লাগি মোবাইল মোবাইল চালাইন না, নিজে প্রিপারেশনর লাগি চলে। তারপর ডিউটি শেষ করিয়া আইয়া দেখতে পাররা আবার সকালে যেলা বাটিছলা, বিকালে আইয়া ইখানো কইছইন, তে ইটা একটু যা গিয়া তুই হেল্প করিলা। ইখান যে ইখানোর যে গু ছুটিত গেছে গিয়া ডিউটি, তো আমি একটু বর্তমানে চালাই। আর তারপর নিজের নাস্তা খানি দেখতে পাররা ইটা খানি খাইলাম, কারণ নিজেরও তো খাওয়া লাগবো, খালি বাটিয়া দিলে অইবো নি। তারপর দেখতে পাররা রুমর অবস্থা খুব সুন্দর করি রুম, মানে আজকে জো করছইন, আইয়া চেক অইবো ইতার লাগি, বিকালের টাইম চেক অইবো কই দিছইন এখন। তো ইতার লাগি বিকাল টাইমো আইয়া সবে সাফ করছইন, নিজেও জো করছি না, নিজে ঘুমো আছলাম, রেস্টও করছি, অন্য কিছু না। তারপর জানো যেন একটা যেটা আমার মানে অফিসিয়াল দিছলাম, ঘুরাঘুরি করছলাম মাঝে, তো ইটার বর্তমানে ভেরিফাই অই গেছে, মানে ইটা আছে সিল সিগনেচার সব ওকে ডান অই গেছে। তো এখন অ্যাকাউন্টো দেওয়া লাগে। তারপর বিকাল অইছে, বাজারো বারাইছি একটু, পার্টনার বউত দিনে পাইছি, পার্টনার ডে তো সময় পাই না। আর ইখানো আইয়া যদি কিছু খাই না অইবো নি, আর ই হালুয়াটা দেখিয়া আলাদা একটা মন গেছে গিয়া কইলে চলে, ইলাখান টেস্টি হালুয়া, গাজরর হালুয়া। গাজরর হালুয়া আমার ফেভারিট, ইতার লাগি তে নিজেও ক্যাম্পা লই লইছি একটা। আর গাজরর হালুয়া কইলাম বেশি না, 100 গ্রাম একটা লইছি, 100 গ্রাম লইয়া ইলাখান টেস্ট লাগছে। আমার পার্টনারে যা খাওয়া দের কইলেও চলে, আর নিজেও বইয়া একটু বেশি, মানে একটু আছে ঘুরাঘুরি করা লাগে, বাকি তো বাড়ি না যেন অন্য কেউ লইতে, তা হেও আছে, তার লগেও ঘুরাঘুরি করে, তে পুরা খালি করি লইছে, বাদে আবার আর আরেক প্লেট আনাইলাম, আরো।